잠시 후 좌회전입니다. 이어서 40m 앞 좌회전입니다. 잠시 후 좌회전입니다. 이어서 70m 앞 우회전입니다. 전방에 연속으로 과속 방지 경로를 다시 탐색합니다. 경로를 다시 탐색합니다. 잠시 후 우회전입니다. 경로를 다시 탐색합니다. 오후 8시입니다. 경로를 다시 탐색합니다. 잠시 후 우회전입니다. 300m 앞에 사고 다발 구간입니다. 전방에 사고 나발 주의 구간입니다. 앞에 사고 다발 구간입니다. 전방에 사고 나발 주의 구간입니다. 600m 앞에 시속 60km 과속 단속 구간입니다. 주의하십시오. 제한 속도 60km 구간입니다. 약 300m 전방에서 과속을 주의하십시오. 전방에 사고 나발 주의 구간입니다. 잠시 후 과속에 주의하십시오.
고가차도 옆길입니다. 이어서 370m 앞 좌회전입니다. 앞에 보행자 사고 다발 구간입니다. 600m 앞에 시속 60km 신호 과속 단속 구간입니다. 신호원 과속에 주의하십시오. 제한 속도 60km 구간입니다. 500m 앞 고가차도 옆길입니다. 이어서 370m 앞 좌회전입니다. 약 300m 전방에서 신호원 과속에 주의하십시오. 300m 앞 고가차도 옆길입니다. 이어서 370m 잠시 앞 후 신호원 좌회전입니다. 과속에 주의하십시오. 잠시 후 고가차도 옆길입니다. 이어서 370m 앞 좌회전입니다. 300m 앞 교차로에서 만총 내거리 방면 좌회전입니다.
우회전입니다. 200m 앞에 보행자 사고 다발 구간입니다. 시속 60km 신호 과속 단속 구간입니다. 500m 앞 교차로에서 유턴입니다. 이어서 250m 우회전입니다. 제한 속도 60km 구간입니다. 앞 교차로에서 유턴입니다. 이어서 250m 앞 우회전입니다. 신호와 과속에 주의하십시오. 잠시 후 신호와 잠시 후 과속에 주의하십시오. 유턴입니다. 이어서 250m 앞 우회전입니다. 잠시 후 우회전입니다. 이어서 260m 앞 우회전입니다. 전방에 연속으로 과속 방지턱입니다. 전방에 연속으로 과속 방지턱입니다. 잠시 후 우회전입니다. 연속으로 이어서 과속 50m 앞 목적지가 있습니다. 전방에 과속 방지턱입니다. 잠시 후 목적지가 있습니다. 안내를 전방에 종료합니다. 과속 방지턱입니다. 전방에 과속 방지턱입니다. 이거 홍어야. 잠깐만.